ครับ ถวายความเคารพครูบาอาจ๋ารย์ เสียงมันอาจจะ อันก็สุดสัดสุดสัดสักหน่อยเนาะ นี่เนาะ บ่ฮู้ว่าได้ยินหรือไม่เนาะ เดี๋ยวได้ แม่อ้อย แม่อ้อย กราบนมัสการเจ้า กะได้ยินเสียงกะ ได้ยินกะ ได้ยินจากไหน บ่ใจ้ เนี่ย ตี้โทรไปเนี่ย อ๋อ นี่พระอาจารย์ออกเฟซบุ๊กอยู่นี่ ออกรายการสดอยู่นี่ แล้วก็บ่มีสถานีได้ออกได้แหละ ว่ามันออกบ่ได้อะ ไปหายไปเสียหมดเลยอะ เป๋นหยัง ใจ๋เย็นๆ ใจ๋เย็นๆ 100 ปี๋ก็ได้ฟังละ เดี๋ยวสักหน่อย โอ้ 100 ปี๋ อย่าเสียเปล่า 100 ปี๋บ่ได้ เอ็นดูเนาะ รายการหยังก็บ่ได้ฟัง เนาะ เออ เป๋นอย่างเดียวมัน ได้ฟัง กะ ได้ฟังอย่างที่ยังอะ เดี๋ยวจะมีโอกาสหน้า ใจ๋จุ่มๆ หน้า มีอย่างเดียวอะ มีหยัง มีคนหนึ่ง เปิ้นว่าจะได้ เปิ้นว่า เปิ้นโทรมาว่า บ่ได้ฟังตุ๊เจ้าเมินละ ได้หยังวะ เนี่ย กี่ได้มัน ฟังหมู่เดียวกั๋นนี่ไรอะ เนาะ ตึกอะละก็ฟังหมู่เดียวกั๋นนะกะ เอาโทรไปหากั๋นเนี่ย เอาไงอะ ว่าอันนี้เปิ้นมานี่ตี้ไหนอะ เจ้า บอกใจ๋เย็นๆ บ่เมินอะ ใจ๋เมิน แม่ก็บอกเฟซบุ๊กบ่จ่างว่านี่อะ กะ นี่ เออ เนี่ยจะได้เนาะ ตี้นี่เนาะ ศรัทธาผ่อเฟซบุ๊กบ่จ่างนี่นะ โอเค ขนาดหรอ กะ เป๋นอย่างเดียว อันใจ๋เย็นๆ ว่าอันอู้กับแม่นี่เขาอะ ว่าแม่ก็เปิดบ่จ่าง เนาะ เฟซบุ๊ก แน่ เดี๋ยวคนเฒ่าตึงโตยหาลุ่มๆ อะ หมู่บ้านหม้อ หมู่บ้านหม้อนี่ งง มาบ่ได้ฟังกั๋นเนาะ เออ ได้ฟังสักตัวน่ะ เจ้า ใจ๋เย็น ใจ๋เย็นๆ แถมสักหน่อยได้ยินละ ออกเฟซบุ๊ก เออ นี่ ต๋อนนี้เฟซบุ๊กละ พระอาจารย์ออกเฟซบุ๊กนี่ ออกรายการสดอยู่นะนี่นะ เจ้า บอกกำนันละกะ เดี๋ยว เอาพระอาจารย์ส่งไฟล์ไปหื้อเปิ้นละเจ้า ก็ดีนั่น ต้องแอ่วว่า เออ นี่มาละลูก ส่งไปละ ส่งไปละ ปี๋นี้ถ้าอยากได้อย่างของกิ๋นก็ว่าอย่างยอดข้าวต้มพวกนี้ เอาเปิ้นสะดวก เอาง่ายๆ จะไปหื้อมันลำบาก หื้อมันยาก แต่ว่าอัน พี่ใจ๋เปิ้นตักบาตรหยัง พี่ใจ๋ตักบาตรหยังเมื่อใด โอ้โหอะ วัดไป ที่เจ้าปาเณรไป วัดกะ ตี้ไหน วัดอะไร วัดพี่ใจ๋ วัดพี่ใจ๋นั่นก้า เอ๊ะ บ่ฮู้นะ นี่ก็ว่า เอ๊ะ บ่ฮู้นะ วันพูกนี่ อันพูกที่เจ้าบิณฑบาตเนาะ ได้บิณ จะไปบิณละจาบ เปิ้นจะตักบาตรหยังฮู้ กะ เอ๊ะ บ่ฮู้เน่อ เพราะว่าตู้ใจ๋ว่า เอ๊ะ บ่หันว่าจะใดนี่หา เนาะ เจ้า เพราะว่าวัดพี่ใจ๋วัดหยังฮู้นะ เดี๋ยวพรุ่งนี้ก็ฮู้ละ เจ้า ได้แม่ใจ๋ สาธุ เจ้า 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 ศรัทธาอันได้ยินอาจารย์พระครูหรือไม่เนาะ อย่าลืมส่งสัญญาณหื้อฮู้ตวยนะ ว่าอันได้ยินเสียงกั๋นหรือไม่ เสียงชัดบ่ชัดนะ ภาพเวลาดูจากเฟซบุ๊กเนี่ยคงบ่มีปัญหาหยังนะ แต่ว่าเสียงเนี่ยบ่แน่ใจ๋ว่ามันดังหรือไม่ ดังเป๋นปกติหรือไม่ นะ อันนี้ก็บ่ฮู้ละ ศรัทธาแจ้งข่าวกั๋นตวยเน่อ แล้วก็อันในเบื้องต้นเนาะ จะได้ใก้จะเถิงวันตี้พระภิกษุสงฆ์ โดยเฉพาะพระนิสิต วิทยาลัยสงฆ์นครลำปาง จะเข้ากรรม หรือว่าปฏิบัติวิปัสสนากรรมฐาน ตั้งแต่ 12 เถิง 21 เจ้า แม่ท้าย แม่มาลี ชัด ชัดดีก่อ เจ้า วันนี้เนี่ย ชัดเจนจะดีเจ้า ออกเนี่ย หลวงแม่นี่ฝนอันรออยู่นี่ โอ้ ชัดตึงเสียงตึงภาพเนาะ ตึงเสียงตึงอันตังหลังงามจังเด้อ อันเนี้ยก็สถูปบ่ สถูป ธัมเมกขสถูป สถานตี้พระพุทธเจ้าทรงแสดงธรรมเทศนาครั้งแรก ตี้ฮ้องว่าธรรมจักกัปปวัตตนสูตร แต่ตัดเนี้ยเจ้า เจ้า อ๋อ สาธุ ตี้องค์สถูปเนี่ย ได้หันชัดเจนและเย็นต๋าดีตะเน้อเนาะ เย็นต๋าเย็นใจ๋ อันนี้ถ่ายมาดูเหมือนว่าจะล่าสุดเนี่ย ไปล่าสุดเนี่ย เดี๋ยวไปแหมใหม่ ถ่ายมาใหม่ ถ่ายมานักๆ เน้อ เอาเนาะ เจ้า เดี๋ยวจะพยายามถ่ายวิดีโอ พยายามถ่ายวิดีโอนักๆ หน่อย ศรัทธาจะได้หันบริเวณโดยรอบเนาะ อ๋อ เสียดายมันมีอันเนี่ยก็ มันมีไอ้นั่นนะกะ เปิ้นฮ้องว่า ใจ้ มันบ่มีอันขาตั้งกล้องตี้ไปโยกขึ้นแล้วก็ถ่ายหั้นถ่ายนี่นะกะ มันต้องมีคนถ่าย แล้วก็เป๋นภาระน่ะเนาะ ถ้าบ่อันนั้นน่ะนะ เจ้า คือพระอาจ๋ารย์จะบรรยายเป๋นหลัก เจ้า เลยบ่มีเวลาถ่ายอะ อ๋อ เวลาเป๋นหลัก วันตี้ 23 ปู้นแหละเจ้า ฮะ ฮะ หยังก่อ วันตี้ 23 ปู้นแหละเจ้า 23 เจ้า 23 นี่ยังเดินทางมาอยู่กา บ่เถิงลำปาง 23 น่าจะเถิงลำปางแล้ว จะช่วงสักบ่ายๆ ช่วงบ่าตอนบ่ายๆ นะ น่าจะเถิงแล้ว เพราะว่าบินลงตี้เจียงใหม่ อ๋อ เจ้า มันก็น่าจะได้ มันก็ลงมาต๋ามนั้นน่ะ เจียงใหม่ โยม วันนี้โยมแม่อันขอในโทรศัพท์ อันตี้อันต้านพระครูอันบรรยายมาแล้วน่ะ นึกเถิงเนี่ย หยังก่อตี้เกี่ยวกับ อันหยังแต๊ กรรม อันหยังแต๊ หยังบ่ฮู้ ต้านพระครูบรรยายมาแล้ว แล้วโยมแม่เรียนผ่อ ตึงว่าจะมีมันหายไปไหนบ่ฮู้ บ่าเดี่ยวนี้ เรื่องหยัง เรื่องตัดกรรม เรื่องตัดกรรมบ่ เดี๋ยววันนี้จะอู้เรื่องตัดกรรมนะ ตี้แม่มาลีถาม ตี้เขาเป๋นข่าวกั๋นว่าไปจุกั๋นตัดกรรมหมดไปเป๋นล้านๆ นั่นน่ะ เจ้า อ๋อ เจ้า เจ้า จะอู้เรื่องนี้ตวย เจ้า เนาะ ว่าธรรมต่อนะเจ้า เจ้า สาธุ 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 เจ้า เนี่ย ก่อนตี้จะเข้าสู่อันก๋านฟังธรรมสนทนาธรรมกั๋นนะ วันตี้ 12 พระอาจ๋ารย์ถือโอกาสได้อันแจ้งก่อนเน่อ แจ้งเรื่องของก๋านประพฤติวัตรปฏิบัติธรรมนะ ซึ่งบ่ว่าพระสงฆ์องค์เณรก็ต๋าม บ่ว่าลูกหลานจาวบ้านก็ต๋าม ทุกรูปทุกคน ตี้ไปเฮียนมหาวิทยาลัยสงฆ์นี่นะ ก็จะมีหลักสูตร เปิ้นฮ้องว่าเป๋นเกณฑ์บังคับ นอกจากเฮียนศาสตร์ เฮียนสาขาต๋ามหลักสูตรต๋ามสาขาวิชานั้นๆ แล้วเนี่ยนะ ก็ยังจะต้องเฮียนเกี่ยวกับพระพุทธศาสนาตวย เฮียนพุทธประวัติ เฮียนเบญจศีล เบญจธรรมนะ เฮียนอย่างหมู่เนี่ยเนาะ เฮียนภาษาบาลีตวยนะ แต่น้อยเนี่ยก็ยังดี แล้วก็เป๋นภาคบังคับว่าทุกปี๋ ทุกรูปทุกคนก็จะต้องผ่านกระบวนการในก๋านปฏิบัติธรรมตวย ใจ๊เวลา 10 วันเนาะ ทุกปี๋เลย แล้วก็ปี๋นี้ เริ่มนะ ตั้งแต่วันตี้ 12 เถิงวันตี้ 21 นะ สำหรับพระภิกษุสงฆ์สามเณรนะ วันตี้ 12 ได้บอกกั๋นก่อนเนาะ เป๋นวันเริ่มต้น ตี้จะเดินธรรมยาตรา จากวัดบ้านฟ่อนนะ ไปชมพูหลวง ศาลาลงลาน ศาลาหลวง ศาลาใจ๋ ออกอันบ้านเผิ้ง น้ำเผิ้ง ชาวไร่อ้อยปู๊นนะ แล้วก็ได้ประสานงานกับหลวงป้อเจ้าอาวาส ประธานชุมชน แล้วก็ลูกศิษย์ลูกหา ศรัทธาญาติโยม ในส่วนของบ้านฟ่อนนะ ได้เตรียมข้าวต้มไว้เรียบร้อยแล้วเนาะ ก็จะไปเถิงประมาณ 6 โมง 6 โมงเกิ่งนะ แล้ววันตี้ 13 บอกคร่าวๆ ก่อนเน่อ อันนี้น่าจะสรุปได้แล้วเนาะ วันตี้ 13 วันอังคาร แบ่งเป๋นสามสายเหมือนเดิมเนาะ สายตี้นึ่งก็จะมา จะไปตางอันนาแก้วตะวันตก ป่าแข แล้วก็สองแควใต้ สายตี้สองก็จะไปศาลาดอน หนองเจริญ หนองยาง ศรีหมวดเกล้านะ ฉันข้าวตี้บ้านแม่ศรีนวลเหมือนเดิม สายตี้สามก็จะไปตี้อันขวางเปา ไร่นาน้อยเนาะ หนองบัว บ้านหลวง ศรัทธาตี้ฟังจ๋ารย์พระครูอยู่นะ ในส่วนจะเป๋นขวางเปา ไร่นาน้อย หนองบัว บ้านหลวงเนี่ย ถ้าได้ฟังอยู่นะ ก็โทรเข้ารายก๋านกำเน่อ เพราะว่าบ่แน่ใจ๋ว่ามีกี่คนเนาะ ตี้เปิ้นนั้นได้ฟังอันก๋านออกอากาศตางสถานี ตางเฟซบุ๊กนี่นะ บ่แน่ใจ๋เนาะ วันพุธตี้ 14 นะ สายตี้นึ่งก็จะไปตางสองแควเหนือ บ้านนางแตนนะ สายตี้สองก็จะไปตางตุ้งกู่ดาย บ้านบ่อแฮ้วเนาะ แล้วก็ศรัทธาบ้านสันก๋างก็จะมารวมตั๋วใส่บาตรกั๋นตี้บ้านบ่อแฮ้วก็แล้วกั๋นเน่อ สายตี้สามก็จะมาตางกล้วยม่วงเนาะ เริ่มตั้งแต่กล้วยม่วง กล้วยก๋าง กล้วยหลวง แล้วก็ไปสิ้นสุดตี้กล้วยฝาย บิณฑบาตในวัดตี้กล้วยฝายเสร็จเรียบร้อย หลวงป้อเจ้าอาวาสมันก็จะปาศรัทธาญาติโยมถือโอกาสได้ถวายข้าวต้มตวยนะ อันนี้ศรัทธาตางหัวฝายได้ประสานงานกั๋นเรียบร้อยเน่อ แล้วก็วันพฤหัสตี้ 15 สายตี้นึ่งก็จะมาตางบ้านหม้อเนาะ บ้านหม้อได้ทำหนังสือเถิงป้อกำนันธรรมนูญเรียบร้อยแล้วนะ ศรัทธา บ่แน่ใจ๋ว่ามีใผฟังตางเฟซบุ๊กก็พ่องเนาะ แล้วก็ไปอันฉันเจ๊าตี้บ้านโยมแอ้ว อันนี้ก็ได้อู้กั๋นไปเรียบร้อยเนาะ สายตี้สองของวันตี้ 15 นะ ก็จะไปตางวังป้าว บ้านสาด วังป้าวเนี่ยก็คือ อันตึงหมู่ 2 ตึงหมู่ 7 ตวยนะ มาตางบ้านสาด แล้วก็มาตางป่าจ้ำเนาะ ตางป่าจ้ำก็มีอันโยมแม่จินดาเนาะ เปิ้นได้เตรียมข้าวปลาอาหารถวายตุ๊เจ้าเรียบร้อยเนาะ สายตี้สามของวันตี้ 15 ก็มาตางป่ากล้วย บ้านสำเภา แม่เกย ลำปางก๋างตะวันตก อันนี้ได้ประสานงานกับต้านไอ้เนาะ เรียบร้อยแล้ว ต้านธีรพลนะ ได้ประสานงาน เปิ้นก็ได้แจ้งข่าวไปเรียบร้อยแล้วนะ วันศุกร์ตี้ 16 สายตี้นึ่งก็จะมาตางบ้านต๋อหมู่ 10 เถิงบ้านต๋อหมู่ 3 สายตี้สองของวันตี้ 16 ก็มาตางเพะ มาตางป่าไคร้ใต้นะ จะไปฉันเจ๊าตี้ตลาดลำไยของแม่สุนดาเนาะ ได้ประสานงานผ่านนั้นแม่มาลัย แล้วก็ต้านอันณัฐนนท์เรียบร้อยเนาะ ต้านหงส์ ตุ๊ปี้หงส์ แล้วก็จากนั้นก็จะไปตางอันตุ่งผาเนาะ ป่าไคร้เหนือตุ่งผา แล้วก็ไปอันดอนเปียง ก๋างตงอะนะ ก๋างตงก็ว่าหลายตงหลายตงเนาะ ก็จะไปตางปู๊นอะนะ แล้วก็สายตี้สามก็จะไปตางปงแสนตอง ศรีก้ำ วังเขว้ง แล้วก็เหมาะสม อันนี้ได้ประสานงานกับต้านสมุห์นิรันดร์เรียบร้อยนะ วัดศรีก้ำเนาะ อัน อันนี้เปิ้นก็จะได้ถวายข้าวต้ม อันนี้เปิ้นได้ประสานงานได้อู้กับตางอัน ตางหยัง ตางอันประธานชุมชนเรียบร้อยแล้วเน่อ เริ่มต้นไปรับบาตรตี้วัดปงแสนทองเน่อ แล้วมาวัด ตางวัดศรีก้ำ ตางวังแขว้ง วังแขว้งเนาะ วังแขว้ง บ่ใจ้วังแขว้ง วังแขว้ง แล้วก็มาตางหมอสมนะ แล้วจากนั้นเป๋นวันเสาร์ตี้ 17 ก็จะมาตางเพ่นะ บ้านจัว บ้านอุ้มหลอง บ้านสันติสุข บ้านสมัยชัย บ้านน้ำหลง สายตี้ 1 สายตี้ 2 ส่วนสายตี้ 3 ก็จะมาตางเพ่นะ ชุมชนสนามบิน พระบาทหนองหมู หนองป้อง บุญเกิดเน่อ ศรัทธาเน่อ วันอาทิตย์ตี้ 18 นะ สายตี้ 1 ก็จะไปสบตาน วังเวียง ต้าจ๊าง ศาลาหม้อ ศาลาเมืองโวก แล้วก็ศาลาเหม็ง สายตี้ 2 มาตางเพ่นะ มาตางหนองลาย เขาซ้อน แม่ฮวก และเห็นหมู่ 2 หมู่ 6 อันนี้ก็จะไปฉันเจ๊าตี้หน้าวัดหนองลายตี้กาดหั้นนะ ได้ประสานงานกับอันน้องเบญจมาศ แม่ของน้องวันชนะเรียบร้อยแล้วนะ น่าจะได้ประสานงานกั๋นเรียบร้อยแล้วเนาะ สายตี้ 3 ก็จะมาตางเพ่นะ อันจะไปตางปู๊นเน่อ ตางโต่งหัวจ๊างเนาะ โต่งหัวจ๊าง แล้วก็บ้านหัวโต่งสามัคคี หนองงัวเฒ่า แล้วก็หนองงอก แล้วไปสิ้นสุดตี้บ้านอันหนองห้า แล้วไปฉันข้าวเจ๊าข้าวต้มกั๋นตี้บ้านแม่จันทร์ฟอง หนองห้าหั้นเน่อ อันนี้ได้ประสานงานเรียบร้อยแล้วเนาะ วันจันทร์ตี้ 19 นะ สายตี้ 1 ก็จะมาตางเพ่ เริ่มต้นสัก 6 โมงเกิ่ง จะไปฉันเจ๊าตี้บ้านแม่สมนบุญนำมาหั้น มานาความใต้นะ จากนั้นก็จะไปไล่กาดเก๊าจาว นาความเหนือ นาความใต้ เสปงไจ หญ้าเป่า แล้วก็ออกพดบันตาปู๊นเน่อ สายตี้ 2 ไปเริ่มตี้ปู๊น พาวเวอร์มาร์ท บ้านจ๋ำเนาะ บ้านจ๋ำ ตลาดบ้านจ๋ำ บ้านจุดตุ่ง ผ่านมาตางกาดมั่ว และจุดหลวง แล้วก็มานั่งเหลียว ใส่บาตรกั๋นเสร็จเรียบร้อยก็จะได้ฉันข้าวต้มตี้หั้นเนาะ สายตี้ 3 ฉันเจ๊าตี้วัดบ้านร่องนะ แต่ว่าก่อนจะเถิงวัด ก็จะเข้าตางตี้เซเว่น ได้ประสานงานกับแม่วลีไว้เรียบร้อยแล้วเนาะ แล้วก็พอรับบาตรไปก็ไปเถิงวัดบ้านร่องต้นธงนี่นะ ก็จะเลยไปตางปู๊นกาดเมฆ แล้วก็แพะดอนตัน วันอังคารตี้ 20 ก็จะสายแรก ก็จะมาตางหัวหนอง ปันง้าว บ้านหม้อ นางแล อันนี้ยังติดต่อใผยังบ่ได้กำเตื้อเน่อ ศรัทธาฟังจะใดก็จะไปลืมประสานงานมาตางพระอาจ๋ารย์กำนะ สายตี้ 2 ก็มาตางปู๊นนะ เริ่มตั้งแต่อันสันหลวง สันบุญเรือง กาดโป่ง กาดใต้นะ แล้วก็มาอันตี้ไหนต่อ มาป่ากล้วยเนาะ ป่าตึกป่ากล้วยหั้นนะ ศรัทธานะ ป่าตันกะ ป่ากล้วยบ่ได้ไป เพราะป่ากล้วยไปแล้วนะ ป่ากล้วยไปเรียบร้อยแล้วเน่อ มาเถิงตี้ป่าตัน จากนั้นก็จะไปอันฉันข้าวเจ๊าตี้บ้านโยมเพ็ญศรี ลูกสาวแม่แก้วนะ แม่แก้วสิงห์แก้วปู๊นนะ ส่วนสายตี้ 3 ก็จะมาตางหมู่บ้านธนวัน หมู่บ้านศรีพูนทรัพย์ มาหมู่บ้าน เดี๋ยวนะ อาจ๋ารย์ผ่อก่อน มาตางหมู่บ้าน หมู่บ้านหยังนี่ หมู่บ้านสันติภาพ แล้วก็ศรีพูนทรัพย์นะ ธนวันบ่ได้ไปเนาะ ก็อันนี้แจ้งคร่าวๆ นะ ศรัทธาได้ฟังกั๋น แล้วก็เดี๋ยวตางผู้นำชุมชนก็ดี ป้อหลวงบ้านหรือว่าป้อกำนันก็ดี เปิ้นก็จะได้ประชาสัมพันธ์กั๋นแหมกำนึ่งเน่อ นะ ศรัทธานะ เฮาก็จะอั้นไล่กั๋นไปต๋ามนี้ ถ้ามันผิดมันถูกจาใด ศรัทธาก็จะไปลืมบอกตวย ทักท้วงตวยนะ ยินดีตี้ศรัทธาได้บอกได้กล่าว ได้ทักท้วง ว่าอันนั้นเป๋นจาอั้น อันนั้นเป๋นจาอี้นะ มันแม่นก็บ่แม่น ถูกก็บ่ถูกเนี่ยนะ ว่ากั๋นไปนะ ศรัทธานะ เอาละ ก็เปื้อ เปิ้นฮ้องว่าจาใดอะ เปื้อตี้จะเยียะหื้อศรัทธาตี้ปอจะฟังก๋านติดต๋ามรายก๋านกั๋นเนี่ยนะ ผ่านตางเฟซบุ๊กนะ แล้วก็บ่มีโอกาสได้ฟังจากวิทยุ ก็หันใจ๋ศรัทธาเหมือนกั๋นนะ ศรัทธาตี้ฟังจากวิทยุกั๋นประจ๋ำประจ๋ำเนี่ย หายแซบหายซอย เป๋นเงียบ เป๋นเหงา เป๋นง่อม เป๋นนั่นเนี่ย มันบ่ได้ฟังอะเนาะ เกยฟังมากั๋นกี่ปี๋แล้วนี่ 3 4 3 5 ปี๋แล้วก้าเนาะ อยู่ๆ ก็หายไปอย่างเนี้ย เปิ้นฮ้องว่า สัจธรรมปรากฏ ความจริงมันปรากฏนะ เฮาจะไปอันหื้อมันเป๋นอย่างใดอย่างนึ่งต๋ามตี้เฮาอยากหื้อเป๋น มันจะได้ คนตี้เปิ้นเข้าใจ๋เนี่ย เปิ้นจะฮู้สึกเฉยๆ นะ บ่อาลัยอาวรณ์ บ่น้อยเนื้อต่ำใจ๋ ก็หันสิ่งตี้มันเกิดขึ้นเป๋นเรื่องปกติเนาะ ได้กล่าวเกริ่นไว้ตะกี้นะ อู้กับแม่มาลีไว้ว่า ในเรื่องของกรรม ก๋านตัดกรรมเนี่ย มันขึ้นอยู่กับว่าเฮาจะใจ๊กรรมแบบใดนะ เฮาจะใจ๊กรรมในเรื่องของอัน เรื่องกรรมนี่นะ เฮาจะไปเข้าใจ๋อย่างกระจ่างแจ้งนะ ฮู้แจ้งฮู้จริงแต๊ๆ เนี่ย มันจะมี หมู่เฮาปุถุชนตังหลายเนี่ย มันจะฮู้ ฮู้มันจะแต๊ เพราะว่าเรื่องกรรมเนี่ย จริงๆ มันสลับซับซ้อน เฮาฮู้น้อยเดียว เฮาบ่จะฮู้นัก มันซับซ้อน ยิ่งอยากไปฮู้อดีตกรรม จาติแล้วจาติก่อน จาติไหนจาติไหน จะต่างก็ต๋าม บ่จะฮู้ เฮาบ่มีศักยภาพตี้จะไปฮู้ เฮาบ่มีโอกาสตี้จะไประลึกชาติได้ ว่าแต่ละจาติ แต่ละจาติตี้ผ่านมานั้นเนี่ย มันเป๋นจาใดเนาะ ก็อยากจะหื้อหมู่เฮาตังหลายเนี่ยได้เข้าใจ๋ว่าจาอี้ว่า อย่างน้อยตี้สุดเนี่ย เฮาก็อิงอาศัยในเรื่องของศรัทธา แล้วก็ในเรื่องของปัญญา ศรัทธาเนี่ยก็คือความเจื้อ ความเลื่อมใส ความมั่นใจ๋ว่าเรื่องของกรรมเนี่ย มันมีจริงเป๋นจริง เกิดขึ้นจริง แล้วก็มีโอกาสสัมผัสได้แน่นอน บ่มีใผตี้จะรอดป๊นนะ เวลาเฮาอันกั๋วเนาะ กั๋วภูตผีปีศาจ กั๋วภูเขาต้นไม้ ป่าไม้ แม่น้ำลำธาร เฮากั๋วกั๋น ก็เอาความหวังไปฝากไว้ ไปบนบานศาลกล่าว ไปอ้อนวอนขอ หื้อปกปักฮักษา ทั้งๆ ตี้เฮาอันบ่หันนะ ศรัทธานะ เฮาบ่จะหัน ว่ามันเป๋นจาใด เฮาตึงบ่หัน บ่หันสักอย่าง เฮาบ่จะหัน พอเฮาอันบ่หันแล้วเนี่ย แล้วจะจาใดต่อ ในเมื่อเฮาบ่หันน่ะ ศรัทธาตังหลายก็จะต้องเอาความหวังของตั๋วเองเนี่ย ไปฝากสิ่งตี้มันมองบ่หัน เปิ้นว่าบางทีเนี่ย ของตี้เฮาหันๆ อยู่เนี่ย เฮายังบ่สามารถตี้จะไปอันกำหนดกฎเกณฑ์มันได้เลย ยังตั้งความหวังไว้บ่ได้เลย มันก็ แล้วเฮาจะไปอันฝากความหวังของเฮาเนี่ยไปกับสิ่งใดสิ่งนึ่งเนี่ย มันจะไปฝากจาใดเนาะ แล้วก็คนก็พัฒนามาเนาะ เจื้อผี เจื้อสาง เจื้อภูเขาป่าไม้ อย่างหมู่นี้นะ ฟ้าผ่า อย่างหมู่เนี้ย เจื้อกั๋นมา ยุคนึ่งสมัยนึ่งผ่านป๊นไป อ้อนวอนก็แล้ว ขอก็แล้ว เซ่นสรวงหยังก็แล้ว มันบ่ได้ต๋ามตี้ตั๋วเองปรารถนา คนก็เปลี่ยน ทีนี้เปลี่ยนความกึ๊ด เปลี่ยนอันตี้คาดหวัง เปลี่ยนตี้อ้อนวอนใหม่เนาะ ก็มาหยังหันก่อ มาในเรื่องของอันกฎนะ เปิ้นฮ้องว่ากฎหยังดีอะ กฎหมายก็แล้วกั๋น จะเอาอันกฎหมายเนี่ยมาเล่นกั๋นเนาะ กฎหมายมาเล่นกั๋นว่าใผทำดีบ่ดี ใผละเมิดบ่ละเมิดจาใดนี่นะ ก็เอาเหล่าเนี้ยมาอัน มาวางเงื่อนไขกั๋น ประพฤติปฏิบัติร่วมกั๋น แต่มันก็ได้ระยะนึ่งเนาะ เพราะเนื่องจากว่าปุถุชนเฮาตังหลายเนี่ย มันจาใดอะ ถ้าต่อหน้าก็ไปแหมอย่าง ลับหลังก็ไปแหมอย่าง ก็มีวิธีก๋านหลีกเลี่ยงกฎหมาย หลีกเลี่ยงกติกา บ่ยอมประพฤติปฏิบัติ ก็พยายามตี้จะเอาเรื่องเหล่านี้ เอากฎหมายก็ต๋าม ระเบียบประเพณี เอาระเบียบข้อปฏิบัติ กฎกติกามาวางกั๋น ขู่กั๋นไว้ แต่สุดท้ายก็มี อย่างตี้เฮาหันตึงวันเนี้ย เอาเรื่องของหยัง เอาเรื่องของอันกฎหมาย เอาช่องโหว่ของกฎหมาย ไปเอารัดเอาเปรียบคนอื่นนะ แล้วก็หาโอกาสตี้จะสร้างความร่ำรวยหื้อกับตั๋วเก่า โดยตี้ตั๋วเองบ่มีผิด เอาหมู่ว่า เอาพวกว่า อันนี้คือกฎของกฎหมาย มันก็กฎกติกา แล้วก็ยุคนึ่งสมัยนึ่ง คนก็ถือในเรื่องของ เปิ้นฮ้องว่าจาใดอะ กฎของเทพเจ้า อันนี้น่าจะมาก่อนกฎหมายอะเนาะ กฎของเทพเจ้า ว่าเทพเจ้าเนี่ยมีฤทธิ์มีเดชนะ อย่างเช่น พระพรหมก็ต๋าม เทพเจ้าก็ต๋าม สามารถตี้จะหื้อโต้ษหื้อคุณ หื้อคุณและลงโต้ษคนได้นะ คนก็ไปเจื้อกั๋นนั่นแหละ ยิ่งมองบ่หัน มันก็บ่สามารถตี้จะเป๋นตี้จั้งตี้เปิ้งได้ แต่โดยสุดท้ายเนี่ย พุทธเจ้าได้ตรัสไว้ว่า ต่อหื้อมันเป๋นกฎหยังก็ต๋ามอะ สิ่งตี้เฮาบ่สามารถตี้จะหลีกหนีหลีกป๊นได้ก็คือกฎแห่งกรรม อันนี้แหละตี้เฮาจะมาอู้กั๋นในวันนี้นะ ว่ากฎแห่งกรรมนั้น มันบ่หัน แต่มันส่งผล มันส่งผลได้ มันสัมผัสได้นะ ศรัทธานะ ถามว่ามีใผพ่องตี้จะป๊นจากกฎแห่งกรรมได้ มีละเนาะ ศรัทธาเนาะ แล้วหลายคนก็พยายามไปอันหาวิธีก๋านตัดกรรมตัดเวรด้วยพิธีกรรมต่างๆ เฮาก็ไปดูว่า คนเนี่ยจะได้เถิงเจื้อกั๋นง่ายๆ งมงายกั๋นง่ายๆ กลุ่มตี้เปิ้นเจื้อเปิ้นก็นึ่งเจื้อหัวปักหัวปำ เฮาไปว่าหยังก็หาว่าอันเฮาบ่ฮู้ เฮาบ่ได้เรื่องอี้นะ ก็เจื้อกั๋น หมดเงินหมดทองกั๋นเป๋นหลายสิบล้าน เป๋นร้อยล้าน ก็ไปเจื้อเอี้ย ว่าผ่านพิธีกรรมนักทรงเจ้าคนใดคนนึ่งแล้วจะป๊นอี้เนาะ เฮาในฐานะเป๋นชาวพุทธเนี่ยนะ ศรัทธาลองผ่อละว่า กระบวนก๋านตั๋วกรรมของกรรมเนี่ย มันเป๋นจาใด มันเป๋นจะใด พระอาจ๋ารย์ฮับโทรศัพท์กำเน่อ ฮะ เจ้า โยมสุข เจ้า พระอาจ๋ารย์ว่าถูกก็ว่าผิดตะกี้ ฮะ ตะกี้กะ ฟังแล้วกะวาง เพราะว่าจะโทรศัพท์โล บ่ใจ้ บ่ใจ้ อ่านผ้าป่านะ เออ บ่ใจ้ผ้าป่า บิณฑบาตนะ ตรงก่อ วันตี้ 17 17 แหละ เดี๋ยวพระอาจ๋ารย์ผ่อกำเน่อ โอเค ถูกต้อง วันตี้ 17 เจ้า เจ้า แล้วก็เลี้ยงข้าวต้มเหมือนเดิมนะพระอาจ๋ารย์ เอาง่ายๆ เลยเจ้า เอาสะดวก เอาง่ายๆ มี เจ้า นะ พระอาจ๋ารย์บิณฑบาตจากปากตางสนามบินมาก่อน แล้วก่อยมาฉันละเจ้า พระอาจ๋ารย์จะวางไว้จะอั้นละเจ้า เจ้า เพราะว่ามันง่าย มันจะหื้ออันหมู่บ้านอื่นเปิ้นจะได้บ่ต้องรอนะ เออ ใช่ เริ่มมาตั้งเพไปเถิงปู๊น บิณฑเสร็จเรียบร้อยก็ฉัน ฉันแล้วก็ค่อยปิ๊กอีกอะ เจ้า ขวายน้อย เวลาได้ถูกเนาะ เจ้า เจ้า แป๊บเดียวเนาะ ง่ายดี เจ้า ได้ เป๋นไปตี้เอียะ จะถามหยังก่อวันนี้ อันนี้ยัง เจ้า บ่ถามหยังเตื้อเจ้า มันถามได้อี้ เจ้า เออ ดีละ แล้วจะใดก็เดี๋ยวอันไปปะตุ๊เจ้าวันตี้ 17 เจ้า เจ้า สาธุ เจ้า เจ้า สาธุเจ้า สาธุเจ้า เกยอู้กั๋นมาหลายรอบเนาะ ศรัทธาเนาะ เรื่องกรรมเนี่ย จะตัดขาดเลยทีเดียวเนี่ย มันก็จะต้องดูองค์ประกอบเหมือนกั๋นนะ จะไปลืมว่า กรรมเกิดขึ้นได้เพราะกายกรรม วจีกรรม มโนกรรม แต่ถ้าจะไปตัด ก็ต้องตัดด้วยกายกรรม วจีกรรม มโนกรรมเช่นเดียวกั๋นนะ จะหื้อมันหายเลยไปเลยทีเดียว มันก็ต้องเป๋นประเภทตี้เปิ้นฮ้องว่า เป๋นครุกรรมตี้ตัดกรรมได้เลยนะ สมมุติว่าเฮาทำกรรมบ่ดีมา แต่พอเฮาทำกรรมดีได้ฌานสมาบัติ ก็ อันนี้เปิ้นฮ้องว่า ตั๋วฌานสมาบัติ เปิ้นสามารถตี้จะไปจัดก๋านเบี่ยงเบนกรรมตังหลายเหล่านั้นเนี่ย หื้ออันตรธานหายไป ณ ขณะตี้ฌานสมาบัติปรากฏผล จ๋นเถิงเรื่องของก๋านบรรลุเป๋นพระอรหันต์ ตัดสังโยชน์ 10 เบื้องต้นออกไปโดยสิ้นเชิงเนี่ยนะ กรรมตังหลายเหล่านั้นเนี่ย เหมือนกับว่าถูกตัด ตัดกรรมไปเรียบร้อยแล้ว โอ้โห มันจะง่ายจะยากก็แล้วแต่ศรัทธากึ๊ดกั๋นละกั๋นนั่นนะ ว่าสิ่งตี้เฮาคิดว่าง่าย สิ่งตี้เฮากึ๊ดว่ายาก มันยากแต๊กา มันอันง่ายแต๊กา อยู่ตี้เฮาละ ว่าเฮาจะกึ๊ดจาใด กึ๊ดง่าย กึ๊ดยากจาใดนี่นะ แล้วกรรมมันบ่ดีนะ มาตัดกรรมดี กรรมนั้นก็จะต้องเป๋นครุกรรมเช่นเดียวกั๋น หรืออนันตริยกรรม ฆ่าป้อฆ่าแม่ ฆ่าพระอรหันต์ ทำพระพุทธเจ้าหื้อห่อเลือด แล้วก็สังฆเภท ยุยงพระสงฆ์แตกแยกกั๋นนี่นะ อันนี้เป๋นกรรมหนัก อันนี้เป๋นกรรมตี้เข้าไปตัดนะ อกุศลกรรม เข้าไปตัดกุศลกรรม ตัดได้ก็ตัดได้ แต่บ่ได้ดุ บ่ได้ตัดโดยวิธีของ เปิ้นฮ้องว่า พิธีกรรม มันอย่างกะตี้ว่าเนี่ย ถ้าเป๋นกรรมแรง กรรมหนัก สิ่งตี้มันตรงกั๋นข้าม มันจะต้องมีพลังแรงกว่า หนักแน่นกว่า มันถึงจะจัดก๋านกั๋นได้ แต่ก๋ำลังของเฮาตังหลายเนี่ย เช่น ก๋านบรรลุฌานสมาบัติ อันเนี้ยเปิ้นมีพลังจิตตี้แน่วแน่เข้มแข็ง เปิ้นไปจัดก๋านสิ่งใดสิ่งนึ่งได้ ขณะนึ่งขณะนึ่งได้แบบฉับพลัน แต่จะหื้อหายได้ทีเดียวก็คือโน่นแหละ เป๋นพระอรหันต์อย่างเดียวอะนะ เปิ้นฮ้องว่าสมุจเฉทโดยแท้จริง แล้วหมู่เฮาตังหลายเนี่ยจะใด บำเพ็ญฌานสมาบัติกา นั่งสมาธิเอาจริงเอาจังแต๊ ทำสมถกรรมฐานแต๊ๆ ทิ้งอดีต ทิ้งอนาคต หมายเถิงความกึ๊ดอะนะ ทิ้งหมด ใส่ใจ๋เฉพาะปัจจุบัน เฮาทำได้ก่อ ถ้าเฮาทำแบบไปตัดกรรมตี้มันตรงกั๋นข้าม ก็ต่อเมื่อเข้าสู่ฌานสมาบัติ อย่างหมู่เฮาตังหลายเนี่ย เฮาบ่สามารถตี้จะไปตัดแบบนั้นได้ แต่เฮาก็จะต้องพยายามไปบรรเทา ไปละลาย จากหนักมันเป๋นเบาได้ก็ต่อเมื่อทำสิ่งตี้มันตรงกั๋นข้าม เฮาจะหื้อมันหายไปเร็ว ก็ทำสิ่งตี้มันตรงกั๋นข้ามเนี่ยได้หนัก ได้ดี ได้แม่นยำ รวดเร็วตวย มันก็ต้องทำสิ่งตี้มันตรงกั๋นข้าม แล้วมันก็หนีไปป๊นหยังอะ หนีป๊น โดยย่อก็คือกายกรรม วจีกรรม มโนกรรม กรรมตี้เฮาทำเนี่ย ทางก๋ายก็ดี ทางวาจาก็ดี ทางใจ๋ก็ดี ถามว่าตึงสามอย่างเนี่ย สิ่งตี้มาฮู้เท่าทันก็คือตั๋วสติ ฮู้เร็ว ฮู้ตัน รวดเร็ว พอฮู้เสร็จตั๋วสติเนี่ยไปกำหนดเห็น กำหนดฮู้ สังเกตเห็น สังเกตตัน มันก็ไปจัดก๋าน ไปเบรก ไปหยุดยั้ง สิ่งตี้มันจะกำเริบเสิบสานต่อไป ถ้าตั๋วสติเข้ามาประกอบ ตั๋วอันปัญญาเข้ามาประกอบ มันก็เยียะหื้อแยกแยะได้นะว่า ระหว่างกุศลกรรมกับอกุศลกรรมเนี่ย อันใดจะดีกว่า เนี่ย ในสองอย่างนี้นะ อันใดจะรุนแรงมากกว่ากั๋น ก็อยู่ตี้หมู่เฮา บ่ใจ้อยู่ตี้หมู่ใผ ใผทำจาใด ไปเยียะจาใดก็ทำจาอั้น ตี้เกยเปรียบเทียบเถิงศรัทธานะก็ว่า เฮาจะแปรสภาพน้ำตี้มันใสๆ นี่นะ น้ำใส น้ำตี้ดื่มได้ คนโดยทั่วไปเนี่ย เดิมทีเดียวจิตเป๋นประภัสสรเลยอะ จิตสะอาด จิตผ่องใส แต่มีเหล่ากิเลสตังหลายเข้ามาเจือป๋น มลทินตังหลายเข้ามาเจือป๋น มันก็จะเยียะหื้อน้ำใสเนี่ยเป๋นน้ำขุ่น เป๋นสีต่างๆ ได้ ก็เหมือนกั๋นนะ อันคนตี้ไปถูกหลอกเพราะบ่เข้าใจ๋กระบวนก๋านของหลักวิทยาศาสตร์ คือหลักกรรมนั่นน่ะ บ่เข้าใจ๋ บางทีก็ไปพลั้งพลาด พลั้งเผลอ ทำในสิ่งตี้บ่ดี สิ่งใดสิ่งนึ่งขึ้นมา ก็ไปใจ๋ ไปจ๋ำ ไปยึดมั่นถือมั่นอยู่หั้นน่ะนะ กึ๊ดเถิงตลอด แล้วบ่มีความกึ๊ดตี้จะไปสลัดทิ้ง ความกึ๊ดตี้มันตอกย้ำหื้อตั๋วเองเนี่ยได้เศร้าหมอง หื้อย่ำแย่ได้นะ มันบ่กึ๊ดหยังละ ถ้าเฮาเจื้อคำสอนของพระพุทธเจ้าเนี่ย พระองค์ก็ตรัสว่า มันจะต้องอาศัยความพากเพียรพยายาม ตี้ได้อู้เถิงอยู่เสมอในเรื่องของก๋ำลัง ก๋ำลังของศรัทธา ก๋ำลังของความพากเพียรพยายาม ก๋ำลังของสติสัมปชัญญะ ก๋ำลังของสมาธิ และก๋ำลังของปัญญา มันจะไปบรรเทากรรมเนี่ย ไปลดกรรมตี้บ่ดีเนี่ยนะ ไปตัดกรรมตี้บ่ดีเนี่ย มันมีก๋ำลังแรงกว่า หรือว่าก๋ำลังเบากว่า ก็ขึ้นอยู่กับสิ่งตี้เฮาสร้างขึ้นมา ก็คือความโดด อัน ความอันเด็ดเดี่ยว แน่วแน่มั่นคง ตี้จวนศรัทธาจ๋ำอยู่เสมอว่าแกล้วกล้าอาจหาญฮึกเหิมเนี่ย เป๋นลักษณะของจิตตี้บ่ยอม บ่ยอมเศร้าหมอง บ่ยอมหดหู่ บ่ยอมเดือดพล่าน ผ่ออยู่เสมอ สังเกตอยู่เสมอ ซึ่งจะต้องอาศัยก๋ำลังทั้งสิ้นเลย มันไปอยู่ตี้ไหน เขาฟ้าเขาเขียวตี้ไหน มันจะไปตัดกรรมได้หยัง ได้ โดยพิธีกรรมอะนะ นอกจากพิธีกรรมนั้นเนี่ย เป๋นพิธีกรรมตี้นำเข้าสู่ปัญญา อันเนี้ยก็ก้อยเป๋นก้อยไปเหมือนกั๋น เฮาชาวพุทธบ่ดายเนาะ แต่ว่าเฮาบ่ค่อยเข้าใจ๋ บ่ได้ประพฤติปฏิบัติ ต๋ามตี้พุทธเจ้าได้ค้นพบ ค้นจ๋นพบ จึงมาตี๋แผ่ มาบอกกล่าว หื้อเฮาตังหลายได้เข้าใจ๋ แล้วก็ได้ประพฤติปฏิบัติตวย จะไปหาวิธีก๋านอย่างอื่นได้จาใดอะ ศรัทธา ไปลืมว่ามันเกิดจากไหนก็ไปดับตี้หั้น ไฟ มันเกิดตี้ไหน ตี้หลัว ตี้เชื้อเพลิง ก็ไปดับตี้หลัว ตี้เชื้อเพลิง กรรมตี้ตั๋วเองทำไว้ มันเกิดจากไหน มันเกิดจากก๋าย จากวาจ๋า ตี้มาจากใจ๋ วิธีดับมันก็ดับไปต๋ามคันลอง ต๋ามหนตางตี้มันเป๋น ก็เนี่ยจะได้ควบคุมใจ๋ ตี้ได้ปาศรัทธาได้คล่องหูคล่องปากอยู่เสมอว่า จิตตัง ทันตัง สุขังวหัง สุขาวหัง จิตตี้ฮักษาคุ้มครองมาดีแล้ว ย่อมนำความสุขมาหื้อ แค่นั้น ก๋านกระทำตางก๋าย ก๋านอู้โดยกำอู้กำปากนี่นะ มันล้วนแล้วเกิดมาจากจิตทั้งนั้นเลย ก๋านตี้ไปดูแลคุ้มครองใจ๋ของตั๋วเอง โดยธรรมชาติเมื่อใด นั่นแหละศรัทธาตังหลาย เฮากำลังประพฤติปฏิบัติ ต๋ามตี้พระองค์ได้ค้นพบ ซึ่งมันมีอยู่แล้ว ไปค้นพบค้นเห็นแล้วนำมาบอกกล่าวหมู่เฮาตังหลาย แต่ว่าจาใดเนาะ หมู่เฮาชาวพุทธตังหลายเนี่ย กลับบ่มีความเข้าใจ๋นะ บ่มีความเข้าใจ๋ในเรื่องของวิธีก๋านแก้กรรม วิธีก๋านตัดกรรม ก็มันจะยากเนาะ น้ำมันขุ่นจะหื้อน้ำมันใส โดยวิธีก๋านจาใด ด้วยก๋านเช็ค ด้วยก๋านเขย่า เขย่า เขย่าอี้ มันจะไปใสได้จาใดอะ เขย่าจ๋นต๋ายกำได้ บางคนเนี่ย มีน้ำขุ่นจะหื้อมันใส แต่ปิดฝาไว้ เฮาอะจะต๋ายก่อน เปิ้นว่าหื้อเปิดฝา เปิดไปเห็นความเป๋นจริง ยอมฮับความจริงนั้น แล้วเนี่ยจะได้ต่อแก้ไขปรับปรุง น้ำมันขุ่น ถ้าเฮามีเครื่องกรองก็ดี เฮากรองเนี่ย กรองหลายๆ จั๊น มันอาจจะใสได้ แต่ถ้าเฮาบ่มีเครื่องกรองนี่จะได้ น้ำมันขุ่น ขุ่นแค่ไหนตวย เป๋นสีน้ำต๋าล หรือว่าขุ่นขนาดว่าขุ่นคลัก เป๋นสีดำ อันนี้ก็ขึ้นอยู่กับอัน อดีตกรรมของใผของมัน แต่คนฉลาด เปิ้นเปิดฝา เทน้ำใสเข้าไปใส่ติ๊กๆ จักหน่อยมันก็เพิ่ม เพิ่ม เพิ่ม แต่เฮาก็ต้องนั้น งดในก๋านเทน้ำสีน้ำสกปรกลงไปนะ ถ้าเฮาบ่างดเทน้ำสีน้ำสกปรกลงไป มันก็เยียะล้มลุกคลุกคลาน เสียใจ๋ เดี๋ยวไห้ เดี๋ยวใค่หัว เดี๋ยวหุย เดี๋ยวร่าเริง มันก็สลับกั๋นเยียะ มันจิป๊น แต่ถ้าหากว่าเฮาหยุดเติมสีหรือว่าน้ำตี้มันสกปรก เฮาหยุดเลย แต่สิ่งตี้เฮาบ่หยุดคือหยัง คือเติมน้ำเปล่า เติมน้ำใสเข้าไปติ๊กๆ จะนักจะน้อยก็บ่เป๋นหยัง แต่ทำ ทำแบบบ่หยุดบ่หย่อนน่ะ ทำติ๊กๆ ต่อหน้าก็ทำ ลับหลังก็ทำ ใผเห็นก็จ่าง บ่เห็นก็จ่างทำ นะ สิ่งตี้ได้ทันทีคือหยัง ใจ๋เฮามีความสุข นะ ใจ๋เฮามีความสุข ถ้าจะอั้นเนี่ย วิธีก๋านตัดกรรม ละลายกรรม บรรเทากรรม มันเกิดขึ้นได้ด้วยก๋านกระทำกำอู้และความกึ๊ด บ่ต้องไปเซาะแสวงหา ตี้จะเยียะหื้อมันอันเป๋นตี้จั้งตี้เปิ้งได้เลย บางคนก็บอกว่า อันไหนว่าเอาตั๋วเป๋นตี้เปิ้ง อัตตทีโป ธัมมทีโป เนี่ยนะ เอาตั๋วเป๋นตี้เปิ้ง เอาธรรมะ เอาความถูกต้องเป๋นตี้เปิ้ง ถ้าจะได้เถิงเอา พุทธังสรณังคัจฉามิ ธัมมังสังฆังสรณังคัจฉามิ จะได้เถิงยึดถือเอาพระพุทธเจ้า พระธรรม และพระอริยสงฆ์เป๋นตี้เปิ้งตี้อาศัย เพราะหยัง เพราะเฮาบ่แกล้วกล้า บ่แกร่งปอตี้จะข้ามไปผ่านป๊นไปด้วยก๋ำลังของสติปัญญาของเฮา มันไปบ่เถิง มันจึงง่อนแง่น โงนเงน งนงุยงง อย่างนี้นะ มันก็ไปแบบเนี้ยนะ มันก็ไปเนี่ย เวลาเฮาไปเข้าใจ๋สิ่งเหล่านี้ เฮาก็ต้องเริ่มเนาะ เริ่ม แต่สิ่งตี้ทำทันทีคือหยัง หยุดก๋านกระทำตี้บ่ดีทันที หยุดเลย ฮู้ว่ามันบ่ดี หยุดเหีย อย่างน้อยๆ มันก็แบบบ่ได้ไปเพิ่มความสกปรกของน้ำ แต่สิ่งตี้เฮาบ่หยุดคือหยัง เติมน้ำใสลงไปแหม เติมลงไปแหม เติมลงไปแหม เนาะ ศรัทธาเนาะ ดังนั้นก็อยากจะหื้อเฮาตังหลายเนี่ย ได้ใส่ใจ๋ในก๋านประพฤติปฏิบัติ บ่ต้องไปอันหาวิธีก๋านแก้กรรมอะหยังอะ มาดูตี้ตั๋วเก่าบ่อยๆ นะครับ มีพระพุทธเจ้าเป๋นตี้เปิ้ง พระธรรมเป๋นตี้เปิ้ง พระอริยสงฆ์เป๋นตี้เปิ้ง จะได้เอาเหล่านั้นเป๋นตี้เปิ้ง เพราะสิ่งทั้งหลายเหล่านั้นเนี่ย เป๋นตี้จั้งตี้เปิ้งได้อย่างแท้จริง โดยเข้าใจ๋แล้วน้อมนำมาประพฤติปฏิบัติ ได้หมดเลยตี้นี่ เฮาก็จะต้องใส่ใจ๋ตี้เยียะนะ ศรัทธานะ ปากั๋นทำบ่อยๆ ปากั๋นพิจารณาบ่อยๆ หันบ่อยๆ แต่ถ้าไปเจื้ออย่างเขาเจื้อ โดยก๋านบ่ประพฤติทางกายกรรม วจีกรรม มโนกรรม ในลักษณะเป๋นกุศลกรรมเนี่ย มันก็บ่หาย มันก็บ่หายบ่ป๊นจากสิ่งเหล่านั้นไปได้เลย จึงจะฝากเนาะ หื้อศรัทธาตังหลายได้เข้าใจ๋นะ ในกระบวนก๋านของกรรมตี้มันเกิดขึ้น เข้าใจ๋กระบวนก๋านของก๋านเกิดและก๋านดับนะ เฮาไปเข้าใจ๋ตี้อี้แล้ว เฮาจะได้บ่เศร้าโศกเสียใจ๋ บ่ได้อันเสียเวลาเมินจ๋นเกินไปเนาะ ศรัทธาเนาะ แม่บัวตอง อินสุวรรณ เนาะ นมัสก๋านพระอาจ๋ารย์นะ แม่มาลีนะ คุณยอดยิ่งเนาะ อันฟังรายก๋านอยู่เน่อ ชัดเจนดี แล้วก็ปี้สาวปี้บัวคำ วิชัยวงศ์ แม่กับศรีขันแก้ว แม่สุนันทากาดี อันกราบ อันพระครูสิริสุทธานุยุทธ รองศาสตราจารย์ด็อกเตอร์นะ เปิ้นเป๋นอันผู้อำนวยการวิทยาลัยสงฆ์ลำปูนเนาะ อันนี้เปิ้นทักทายมาครับ ขอบพระคุณครับ อันนี้มันเหมือนเปิ้นมาทักทายกั๋นเตื้อนึ่ง สาธุตวยเน่อครับ ขอบพระคุณครับผม อันนี้เปิ้นเกยเฮียน พระอาจ๋ารย์กับพระครูสิริสุทธานุยุทธนี่เกยเฮียน มจร มหาลัยสงฆ์ตี้ปู๊นกรุงเทพฯ กั๋นมา รุ่นเดียวกั๋น เมื่อสัก 30 ปี๋กว่าตี้แล้วเนี่ย อยู่อันอยู่ตวยกั๋นมาเนาะ แม่จันทร์แปง ปัญญาฮักษา สาธุ สาธุ อาจ๋ารย์พระครูมา แม่กาบแก้ว ศรีอินทร์แก้วนะ อันท่านพระครูแม่รับชมอยู่ มาบ้านฝ่ายสุดท้ายก้า อี้นะ ปรับไปต๋ามนั้นเนาะแม่เนาะ ท่านพระอาจ๋ารย์ ท่านพระอาจ๋ารย์ พระครูสมมา สมุทัยทิพย์ ผู้ช่วยศาสตราจารย์ ดอกเตอร์ สาธุด้วยนะครับ ให้ก๋ำลังใจ๋กั๋นมาโดยตลอด แม่สมจิต อินทรวิจิตร ชัดเจนดีนะ นั่นเตรียม อันนี้เปิ้นเตรียมแล้ว บ้านศาลาบัวบก มาวันไหนฮะ ศาลาบัวบก เดี๋ยวเน่อ พระอาจ๋ารย์ขอกำนึ่ง ศาลาบัวบกเป๋นวันตี้ 18 นะ วันตี้ว่าเป๋นวันอาทิตย์ตี้ 18 เน่อ เดี๋ยวพระอาจ๋ารย์จะทวนกำนึ่ง อันเห็นฉากหลังเจ้า บ่เห็นหน้าพระอาจ๋ารย์ พระอาจ๋ารย์เอาลงไปหน้อยนึ่งตะกี้นะ อันเปื้อศรัทธาจะได้เห็นฉากหลังชัดๆ นะ เดี๋ยวเอาขึ้นมาสักหน้อยก่อน สักกำเน่อ เดี๋ยวเน่อ เดี๋ยวเน่อ น่าจะมาแล้วนะ เดี๋ยวเอาตั๋วหนังสือโยนไปด้านหลัง โอเค นี่ หันแล้วเนาะ พอดีอันใค่หื้อศรัทธาหันฉากหลังมาได้ โอเค แล้วก็แม่พิมพ์ ธรรมธิกูล สาธุ สาธุ โดยผู้นำหมู่บ้านฟอร์ดได้ฮับหนังสือเรียบร้อย นี่ หลายหมู่บ้านได้ฮับแล้วนะ ตางอันบ้านหัวฝาย ตางบ้านกล้วยก็น่าจะเรียบร้อยแล้วเหมือนกั๋น ซึ่งเจ้าหน้าตี้ไปส่งวันนี้ แล้วก็หลายตี้เนาะ ตี้ได้ฝากต้านผู้นำพ่อง ฝากโดยเจ้านะ ลูกศิษย์ลูกหาพ่องหยังพ่องนี่นะ ก็หลายพื้นตี้ได้ขอความร่วมมือนะ หื้อเปิ้นได้กระจายข่าวต่างๆ เนาะ ตางอัน นากวมเหนือ นากวมใต้ยังอยู่เน่อ ตางศรีปงใจ๋นี่นะ บ้านเปา บ้านตาเนาะ เดี๋ยวจะใดอะ จะหื้อเจ้าหน้าตี้เนาะ เพราะมันอยู่ใก้ๆ นี่ เจ้าหน้าตี้เปิ้นแวะหา แล้วพอใก้ๆ พระอาจ๋ารย์ก็จะได้โทรหาผู้นำกำนึ่งเนาะ ว่าอันเฮาจะมาวันใดหยังจะใดนี่นะ เดี๋ยวค่อยว่ากั๋นไป เป๋นนั้น เป๋นเรื่อง เป๋นเรื่องไปเน่อ อ่ะ ย้ำกำนึ่งนะ วันตี้ 12 วันตี้ 12 ซึ่งเป๋นวันเดินธรรมยาตรานะ ศรัทธานะ ก็จะไปอันตางบ้านฟ่อนเนาะ บ้านฟ่อน บ้านชมพูหลวง ศาลาดงลาน ศาลาดงลาน ศาลาหลวง แล้วก็ศาลาใจ๋นะ วันตี้ 13 วันตี้ 13 ไปไหน วันตี้ 13 เดี๋ยวก่อนเน่อ แบ่งเป๋นสามสายนะ เอาละ แป๋งได้เหีย มันหลาย อ่ะ มาละ วันตี้ 13 นะ อันเป๋นวันอังคารตี้ 13 สายตี้นึ่ง นาแก้วตะวันตก แล้วก็บ้านป่าแข สองแควใต้นะ สายตี้สอง สารดอน หนองเจริญ หนองยางสี หมวดเกล้านะ สายตี้สาม ขวางเปา ไร่นาน้อย หนองบัว บ้านหลวง แล้วก็วันพุธตี้ 14 นะ สายตี้นึ่ง สองแควเหนือ นางแตน สายตี้สอง มาตางตุ้งกู่ดาย แล้วก็บ้านแฮ้ว บ้านบ่อแฮ้วนะ สายตี้สาม ก็มาตางกล้วยม่วง กล้วยก๋าง กล้วยหลวง หัวฝาย แล้วก็ไปจบตี้วัดหัวฝาย วันตี้ 15 เป๋นวันพฤหัสนะ สายตี้นึ่ง ก็มาตี้บ้านหม้อนะ แล้วอัน สายตี้สอง บ้านหม้อสายแรกเนี่ยมาฉันข้าวต้มตี้บ้านอันโยมแอ้วเน่อ สายตี้สองก็จะไปตางอันบ้านวังเป้านะ หมู่ 7 หมู่ 2 บ้านสาด แล้วก็อันบ้านประจ๋ำ อันนี้ฉันข้าวตี้บ้านแม่จินดาเนาะ บ้านประจ๋ำ สาธุตวย สายตี้สามก็มาตางป่ากล้วย สำเภา แม่กึย ลำปางก๋างตะวันตก วันศุกร์ตี้ 16 สายตี้นึ่งก็มาตางบ้านต๋อหมู่ 10 บ้านต๋อหมู่ 3 สายตี้สองก็จะไปตางป่าไคร้ใต้นะ อันนี้ฉันข้าวอยู่ เจ๊าอยู่ตี้บ้านกาดลำไยเนาะ ของแม่สุนดาเปิ้น มีอันป่าไคร้ใต้ ป่าไคร้เหนือ ตุ้งผา ดอนเปียงนะ อันนี้ก็จะไปปุ้น สายตี้สามนะ ก็จะมาฉันเจ๊าตี้วัดศรีก้ำเนาะ จากนั้นก็บิณฑบาตตี้ปองปงแสนตอง วัดศรีก้ำ มาวัดห้องแขว้ง แล้วก็วัดหมอสมนะ วันเสาร์ตี้ 17 มาตางบ้านจัว บ้านอุ้มหลอง สายตี้สองก็จะไปตางสมัยชัย สันติสุข น้ำหลง สายตี้สามก็จะมาตางอัน เริ่มตั้งแต่สนามบินเนาะ สนามบิน แล้วก็พระบาทหนองหมู หนองปล้อง บุญเกิดนะ ไปฉันเจ๊าตี้วัดบุญเกิดนะ วันอาทิตย์ตี้ 18 สายตี้นึ่งก็มาตางสบตาน นาเวียง ต้าจ๊าง ศาลาหม้อ ศาลาบวก ศาลาเม็งนะ สายตี้สอง มาตางหนองลาย เข้าซ้อน แม่ฮวก ไร่หิน หมู่ 2 หมู่ 6 นะ ฉันข้าวตี้หน้าวัดหนองลาย สายตี้สามก็มาตางโตกหัวจ๊าง หัวตุ้งสามัคคี หนองงัวเฒ่า แล้วก็มาตางหนองฮา แวะฉันเจ๊าตี้บ้านแม่จันทร์ฟอง วันจันทร์ตี้ 19 นะ สายตี้นึ่งก็มาตางเพะเนาะ มาตางนาก๋อมเหนือ นาก๋อมใต้ ศรีปงใจ๋ หญ้าเปา ปานตา สายตี้สองก็จะมาตางนางเหลียว แต่มาตางบ้านจ๋ำนะ ตลาดบ้านจ๋ำ จุดตุ้งจุดหลวง แล้วก็วัดนางเหลียว นางแงะนะ สายตี้สามก็มาตางก๋างโต่งบ้านร่อง เอาไปก๋างโต่ง เอาไปอันบ้านร่องก่อนนะ บ้านร่อง ก๋างโต่ง กาดเมฆ แล้วก็แพะดอนตัน วันตี้ 20 สายตี้นึ่ง ก็มาตางอันหัวหนอง บ้านง้าว บ้านหม้อ นางแหล สายตี้สองก็มาตางอันสันหลวง สันบุญเรือง กาดโป่ง กาดใต้ ป่าตัน อันนี้ฉันข้าวตี้บ้านโยมเพ็ญศรี และก็สายตี้สามมาตางหมู่บ้านสันติภาพ และหมู่บ้านศรีพูนทรัพย์ เอวังก็มีด้วยประการฉะนี้นะ ศรัทธานะ ถ้าว่างจะได้วันใดก็จะได้มาบอกมากล่าวศรัทธาไป อันเป๋นระยะระยะไปเน่อ ถ้าจะได้ก็ขอโมทนาศรัทธาอยู่ดีมีสุข แล้วก็กราบขอบพระคุณครูบาอาจ๋ารย์ทุกรูปทุกต๋นตวยนะครับ